ดอยม่วนลำ เอาไปเพื่อนนำจะไปสัมภาษณ์ สัมผัสคนดอย บนดอยม่วนเพลิน เปิ้นมีประเพณีดอย ไปเที่ยวก็ดีอะ ไปดูหมู่บ้านคนดอยนะ ชาวเขาหลายเผ่าเป๋นร้อย ได้ผ่อได้กอย เปื้อนจะม่วนใจ๋ งั้นมัวรอช้าอยู่ใย รีบพากันไป ชมบ้านชาวดอยไป 有種悲種詩道在。 ทูน ฮะ เขาว่าอะไรอะ อ๋อ เปิ้นบอกว่าเย็นลง ถ้าได้เหล้าสักก๊งเนี่ย ก็ปอใจ๋อะว่ะ เหรอ 的悲種莫吹中茶，筛選到ขอ แล้วอันนี้อะไรเนี่ย อ๋อ เปิ้นบอกแก้มไส้ย่างชิ้นใหญ่ๆ อร่อยคอ 悲莫嘎我英雅，悲里给在做谁的筛。 อะไรยิ่งใหญ่ต่อใช้ต่อใช้อะไรเนี่ย อ๋อ เปิ้นว่าถ้าเมาน่ะ อนุญาตหื้อไปอ้วกตี้สนามหญ้าได้ แต่ห้ามมาอ้วกใก้ๆ มันขื่นไส้ อ๋อ คุณนี่อู้ไปเลย มหาถูสักขา โอ้ อู้ไทยได้กะ โอ้ย เดี๋ยวนี้เขาพัฒนาแล้ว มาเจียงใหม่จะปาไปแอ่วในบาซาร์ จะซื้อเสื้อผ้าสินค้าล้านนาเนี่ยไปฝากผู้ใหญ่ด้วย ฝรั่งจัดนัก คึกคักญี่ปุ่นจีนไทย เออ เราต้องต้อนรับนะ ฐานะที่เราเป็นคนไทยไง เฮาอู้ฝรั่งบ่ได้ จะเยียะจาใดเจ้าใช้เพื่อนซี้ ความรู้ฉันก็มี คุณฟังให้ดีนะ จะแปลเป็นไทยให้ ฮัลโหล เวลคัมทูเชียงใหม่ ฮัลโหล แฮ่ อู้ได้ตวยเต๊อะ สบาย เคยไปเมืองนอกมาแล้ว ฮัลโหล What is your name? My name is Winton. เฮ้อ เขาบอกเขาชื่ออินปัน โห จื้ออย่างคนเมืองแต๊ How do you do? Yes เขาบอกว่าเขาก็มาเดินดู เราก็มาเดินดู กะ โอ้โห ถ้าอั้นบอกขึ้นเต็มตี้เนอะ Where do you come from? Yes เขาบอกว่ามาซื้อของเนี่ย ทำไมถึงใส่ชุดวอร์ม อ๋อ มาไทยอย่านุ่งม่วนให้สบายดีอะเนาะ You are stupid. Yes เขาบอกว่าให้รีบๆ เดินดู เดี๋ยวร้านเขาจะปิด อู้ไปเลย อุ๊ย ไปว่าสักเตื้อ เฮาว่าสู้เหง้าไปอะ หน้าแตก สวัสดีเจ้า สื่อศิลป์ถิ่นล้านนามาแล้ว มาแล้วเจ้า แอ๋วชุติการ เหล่าชัย รายงานตั๋วเจ้า บ่าย 2 โมงเถิง 3 โมงตี้เฮาปะกั๋นนะเจ้า ตางคลื่น FM 97 เมกะเฮิรตซ์แห่งนี้เนาะ กับคนเมือง ถ้าบ่อู้กำเมืองแล้วจะร้องใผตี้ไหนมาอู้ อู้กำเมืองกั๋นเต๊อะเนาะ 054 224 556 เน่อ 054 224 556 เจ้า จ้องตางในก๋านสื่อสารเถิงกั๋น ในช่วงของรายก๋านเจ้า มีอะหยังก็จะเอิ้นบอก โดยเฉพาะนโยบายเร่งด่วนหรือว่าข่าวสารอะหยังตี้ปี้น้องประชาชนจะต้องฮู้ทันที บอกต่อทันทีในช่วงของคนเมืองอู้ข่าวนะเจ้า วันนี้นี่บ่ป๊นในเรื่องของ ก๋านตี้จะมีก๋านทดสอบในวันพูกนะ ห้ามตกอกตกใจ๋เด็ดขาดนะเจ้า ถ้าได้ยินเสียง แล้วก็มีข้อความมาตี้โทรศัพท์ของเฮาเนี่ย ห้ามตกอกตกใจ๋เด็ดขาดนะ เพราะว่า ปภ. นะ เปิ้นจะทดสอบระบบก๋านแจ้งเตือนภัยพิบัติ เซลล์บรอดแคสต์นะเจ้า ห้ามตกอกตกใจ๋ บ่ต้องดำเนินก๋านหยังสักอย่างนะเจ้า เวลาทดสอบก็คือวันพูก วันตี้ 7 พฤษภาคม เวลาบ่ายโมงตรง ตี้อำเภอเมือง จังหวัดลำปางของเฮาเนาะ จะมีหลายตี้นะเจ้า ตี้จะทำก๋านทดสอบพร้อมกั๋นเนาะ ก็มีอำเภอเมือง จังหวัดลำปางเนาะ มีตี้ไหนแหม นครสวรรค์ นครราชสีมา สุราษฎร์ธานี แล้วก็เขตดินแดง กรุงเทพมหานครนะ ตี้จะทำก๋านทดสอบในวันพูกนะเจ้า 7 พฤษภาคม บ่ต้องเยียะหยังสักอย่าง บ่ต้องตกอกตกใจ๋ เลยต้องบอกล่วงหน้าก่อนเนาะ เพราะบางคนนี่บ่ได้ฟังนะ บ่ได้ฟังรายก๋านตี้น้องแอ๋วอู้เอี้ยเนาะ แล้วก็บ่ได้ฮู้ บ่ได้ผ่อข่าวสารอะหยังเนี่ย พอได้ยินเสียงแล้วตกอกตกใจ๋เนี่ย ห้ามตกอกตกใจ๋เด็ดขาดนะเจ้า ใผตี้ฟังสื่อศิลป์ก็บอกต่อกั๋นเน่อ ว่าฟัง สวท. ลำปาง ก็เปิ้นจะมีก๋านทดสอบวันพูกอี้นะ วันพูกก็คือ วันพูก ตี้ 7 เนาะ วันตี้ 7 นะเจ้า วันตี้ 7 พฤษภาคม 2568 สำหรับพื้นตี้อำเภอเมือง จังหวัดลำปาง ก็จะได้ฮับข้อความเนาะ ข้อความซึ่งเป๋นข้อความสั้นๆ เปิ้นจะบอกว่าเป๋นการทดสอบระบบการแจ้งเตือนภัยพิบัติระบบ cell broadcast แต่ว่าเสียงเนี่ยก็จะดังประมาณนี้เนอะ เสียงเนี่ยจะเหมือนกับเสียงนี้เลยนะ ตี้จะมีการทดสอบวันพูกนะเจ้า เสียงนี้ห้ามตกใจ๋จะอี้นะคุณผู้ฟังเจ้า ไม่ต้องตกใจกันค่ะ วันที่ 7 พฤษภาคม เวลา 13 นาฬิกา หากได้ยินเสียงนี้ นี่คือเสียงแจ้งเตือนที่เราใช้ทดสอบเตือนภัยผ่าน cell broadcast โดยกรมป้องกันและบรรเทาสาธารณภัย หรือ ปภ. ที่ส่งตรงไปยังโทรศัพท์มือถือของประชาชนในพื้นที่เสี่ยงภัย เพื่อให้มั่นใจได้ว่าทุกคนจะได้รับข้อมูลแจ้งเตือนภัย และเตรียมรับมือได้อย่างทันท่วงที ย้ำ จังหวัดลำปางจะมีการทดสอบแจ้งเตือนภัย บริเวณพื้นที่อำเภอเมืองลำปาง ในวันพุธที่ 7 พฤษภาคมนี้ เวลา 13 นาฬิกา รู้แล้วบอกต่อ อย่าเพิ่งตื่นตระหนกกันนะคะ ฮู้แล้วบอกต่อนะ มีใผได้มีการแจ้งเตือนภัยแล้วพ่องก่อ เปิ้นจะทำการทดสอบวันพูกเจ้า บ่ายโมงตรงเนาะ ในเขตอำเภอเมืองจังหวัดลำปางของเฮา มือถือจะดังบ่หยุด ก็บ่ดีตกใจ๋นะ ถ้าดังตึ๊ดตึ๊ดตึ๊ดอี้นะ บ่ต้องตกใจ๋เนาะ เปิ้นก็จะทำการทดสอบการแจ้งเตือนภัย จะมีข้อความแจ้งเตือนเนาะ ว่าเป็นการทดสอบการแจ้งเตือนภัย cell broadcast จากกรมป้องกันและบรรเทาสาธารณภัย วงเล็บ ปภ. โปรดอย่าตื่นตระหนกอี้นะ เป็นข้อความภาษาไทย แล้วก็จะมีข้อความภาษาอังกฤษตวยมาตวยนะ ถ้าเอี้ยจะเป็นข้อความตี้ดัง เป็นข้อความตี้จะเด้งมาตี้โทรศัพท์ของเฮาเนาะ แต่ว่าเสียงดังเนี่ยก็บ่ต้องตกอกตกใจ๋เนาะ เป็นการแจ้งเตือนภัยกำเดียวนะ กำเดียวนะ เพราะว่าดูตั๋วอย่างจากรอบแรกตี้เปิ้นได้มีการแจ้งเตือนไปเนาะ เมื่อวันตี้ 2 พฤษภาคมเนี่ยเจ้า แต่ของลำปางของเฮาอำเภอเมืองเนี่ย ใผตี้อยู่ในพื้นตี้อำเภอเมืองก็จะได้ยินเสียงดังตี้โทรศัพท์ และมีข้อความเด้งขึ้นมา บ่ต้องตกอกตกใจ๋เนาะ เป็นการทดสอบการแจ้งเตือนภัย เสียงเตือนก็จะเหมือนตะกี้นะ เหมือนสปอตตะกี้เลยเนาะ บ่ดีตกอกตกใจ๋นะ วันพูกบ่ายโมงตรง ท่านจะได้ยินเสียงจะอี้เลยเจ้า ไม่ต้องตก นี่ละคือเสียงจะอี้ แล้วก็มีข้อความขึ้นมานะ อันนี้ก็ส่งความห่วงใยเจ้า จากรายการสื่อศิลป์ถิ่นล้านนา คนเมือง ถ้าบ่บอกต่อคนเมือง ก็จะเยียะจาใด ก็ต้องบอกต่อเนาะ เพราะฉะนั้นบ่ดีตกอกตกใจ๋เนาะ คุณผู้ฟังเจ้า อยู่ไปได้จาใด ปิ๊กไปบ้านเฮือแม่มัน เฮาด่าว่ากั๋นตึงวัน เลิกกั๋นแล้วไปเสียบ่ดี มันมีความเป๋นมา บ่ใจ้ว่าเล่าขวัญแม่ญิง อยู่บ่ไหวจริงๆ แม่ญิงปากเหม็นแต๊ๆ ตื่นก็บ่าแปรงฟัน เมื่อวันซ้ำเหม็นขี้แฮ ตึงขิวตึงสาบนักแก ขี้แฮกิ๋นอย่างแมงแกง เหม็นขี้แฮอย่างกิ๋นแมงแกงอะ เปิ้นว่าบ่ใจ้กิ๋นขี้แฮ เปิ้นว่ากิ๋นเหม็นท่อ เหม็นท่อ เหม็นท่อกะ ลูกต๋ายทำต่อนะกะ ผ่อแต่ก้าละคร ตี้นอนผ่ออย่างบวกควาย แต่งใส่อารมณ์วุ่นวาย นั่งไห้หน้าจอทีวี ผ่อยังบ่าเต็มเต็ง ใค่เล็งบ่างีบดีๆ ศรรามรูปหล่อเต็มที อะเดี๋ยวมีต๋าเขียวสักวัน อยู่ไปได้จาใด ปิ๊กไปบ้านเฮือแม่มัน เฮาด่าว่ากั๋นตึงวัน เลิกกั๋นแล้วไปเหียบ่ดี โอ้ย เจ้าแม่ศรรามโดนตำรวจยิงต๋ายฮะ เออ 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 ป้อก็บ่ใจ้ แม่ก็บ่ใจ้ ไห้อะหยังน่ะ หล่อ หล่อ ก้าเรื่องละคร ตึงขดตึงเจียดตึงงอน เมื่อตอนไอ้จะผ่อมวย จ่มแจ้งโฆษณา ออกมาไปเฮียโวยโวย อยู่หันท่าจะซวย ต้องมีมวยนอกทีวี ผ่ออะหยังล้ำเหลือกับแม่นาคนะ บ่าก้ายกะ ผ่อหนังฮักก็ไห้ หนังชีวิตก็ไห้ หนังผีก็ไห้ เปลี่ยน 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 ไห้ดูมวย มาว่าข้าสูดูมวยบ่ได้ยังไห้ ข้าเสียรำคาญหรอก หัวยังเป้ายาคืน ตกคืนผ่อหน้ายังผี นี่ลองหื้อกาบบุหรี่ ทำทีต้องเหมือนผีโพง นอนกับคนเสียงดัง ลักฟังยังป๋องกุ่งนง เสียงยังตู้ลำโพง ไห้ส่งชิงแชมป์คนดัง อยู่ไปได้จะใด ปิ๊กไปบ้านเฮียแม่มัน เฮาด่าว่ากั๋นตึงวัน เลิกกั๋นละไปเหียก็ดี เลิกไปเหียก็ดี มีก้าเรื่องยุ่งยุ่ง ผ่ออย่างผีบ้าสวนปุง มีก้ายุ่งไอ้รุงตุงนัง เออ เชื่อ อ้าว เว้ย หลับผลกับมุกสีลุก ผ่อเมื่อวันหน้าอย่างผีตื่น ผ่อเมื่อคืนหน้าอย่างผีโพง หันแล้ววางเวง มาจ่มนะ กรรมพันธุ์น่ะ สูเนี่ยมากรรมพันธุ์ ข้าน่ะต้องมาฮับกรรมฮับเวร อยู่ไปได้จะใด ปิ๊กไปบ้านเฮียแม่มัน เฮาด่าว่ากั๋น เมื่อลูกน้อยต้องล้างจมูก Aquamaris Baby สเปรย์น้ำทะเลพ่นล้างจมูก พ่นง่าย ลูกน้อยทำเองได้ ลูกฟุดฟิดคิดถึง Aquamaris Baby เมื่อเริ่มมีอาการภูมิแพ้ เพราะอ่อนแอต่อสิ่งรอบตัว คิดถึง Aquamaris Protecto สเปรย์พ่นล้างจมูกสำหรับผู้มีอาการภูมิแพ้ Aquamaris Protecto เจ้า เมื่อลูกน้อยมีอาการคัดจมูก หายใจบ่สะดวก เนื่องจากว่ามีน้ำมูกฟุดฟิด มีอาการจมูกแห้ง อี้เนาะ ระคายเคืองจากการสัมผัสสารก่อภูมิแพ้ต่างๆ บ่ว่าจะเป๋นฝุ่นละออง ลูกฟุดฟิด หื้อกึ๊ดถึง Aquamaris Baby สเปรย์น้ำทะเลพ่นล้างจมูก พ่นง่าย ลูกน้อยทำคนเดียวได้ เมื่อคุณเริ่มมีอาการภูมิแพ้ อ่อนแอต่อสิ่งรอบตั๋ว ฝุ่นควัน PM 2.5 กึ๊ดถึง Aquamaris Protecto สเปรย์พ่นล้างจมูกสำหรับผู้ที่มีอาการภูมิแพ้นะเจ้า คนเมืองอู้ข่าว บอกข่าว เอิ้นข่าว หื้อกับคุณผู้ฟังแฟนรายการ หื้อได้ฮับฮู้ฮับทราบ โดยเฉพาะนโยบายเร่งด่วนจากภาครัฐสู่ปี้น้องประชาชนนะเจ้า อย่างตี้บอกว่าวันพูกนี่นะ บ่ายโมง ในพื้นตี้อำเภอเมืองจังหวัดลำปางของเฮา ก็จะได้ยินเสียงนะ การทดสอบระบบการแจ้งเตือนภัยพิบัติ Cell Broadcast ห้ามตกอกตกใจ๋เด็ดขาด บ่ต้องเยียะหยังสักอย่างนะ บ่ต้องเยียะหยังสักอย่างเนาะ แล้วก็อะหยังก็เน้นย้ำเนาะ เพราะว่าวันพูกนี่ละบ่ายโมง กั๋วว่าป้อแม่ปี้น้องประชาชนบ่ได้ฟัง สวท. ลำปางในช่วงก่อนหน้าหั้นเนี่ยนะ ก็เลยต้องมาเอิ้นบอกในช่วงนี้ เพราะว่าวันพูกบ่ายโมงก็จะเริ่มมีการทดสอบระบบการแจ้งเตือนภัยเนาะ ในระบบ Cell Broadcast ก็คือผ่านโทรศัพท์มือถือของเฮานี่ละเนาะ ถึงแม้ว่าบางคนอาจจะปิดโทรศัพท์ โอ้ ยังบ่ได้ยินเสียง แต่บ่ต้องตกอกตกใจ๋เจ้า แหมเรื่องนึ่งเป๋นเรื่องตี้ใก้ตั๋ว หลายคนบอกว่า อกก๋ำลังใจ๋บ่านี่นะ ก้าไฟนะ อี้เนาะ โอ้ ก้าไฟนี่ก๋ำลังใจ๋ไป อี้เนาะ เออ แล้วบ่าเดี่ยวนี้นโยบายนะเจ้า จากก๋านตี้รัฐบาลเนาะ ได้ลดภาระค่าใช้จ่ายในด้านของพลังงาน หื้อกับป้อแม่ปี้น้องประชาชนเนี่ย ตางคณะกรรมการกำกับกิจการพลังงาน กกพ. นี่นะเจ้า เปิ้นก็มีมติตรึง ก็คือ หื้ออยู่ตะเอี้ย จุกไว้ตะอี้ก่อน อี้นะ มีมติตรึงก้าไฟงวดเดือนพฤษภาคมถึง 7 สิงหาคม 2568 ลดลงเหลือ 3.98 บาท ก๋านลดราคาก้าไฟฟ้าในเตื้อนี้ก็มี เปิ้นบอกว่าเบื้องลึกเบื้องหลังจะใดอี้นะ มี เปิ้นบอกว่าบอกต่อนะ จะเล่าหื้อฟังนะเจ้า ซึ่งตางนายอรรถวิชช์ สุวรรณภักดี ที่ปรึกษาของรัฐมนตรีว่าการกระทรวงพลังงาน ก็ได้เผยเบื้องหลังก๋านปรับลดอัตราก้าไฟฟ้าลงเหลือหน่วยละ 3.98 บาทเนาะ หรือว่า 3 บาท 98 สตางค์นี่นะ ซึ่งจะมีผลตั้งแต่ 1 พฤษภาคม 2568 เป็นต้นไป จากเดิมตี้อัตรา 4 บาท 15 สตางค์ต่อหน่วย หรือว่า 4.15 บาทต่อหน่วยเนี่ย ว่าเป็นผลมาจากการผลักดันของนายพีรพันธ์ สาลีรัฐวิภาค รัฐมนตรีว่าการกระทรวงพลังงาน ซึ่งนายพีรพันธ์ สาลีรัฐวิภาค รัฐมนตรีว่าการกระทรวงพลังงาน ตรวจพบว่าสำนักงานคณะกรรมการกำกับกิจการพลังงาน หรือ กกพ. มีสิทธิ์ตี้จะได้ฮับเงินจากการไฟฟ้าฝ่ายผลิตแห่งประเทศไทย หรือ กฟผ. เป็นจำนวนเกือบ 20,000 ล้านบาท ซึ่งเป็นเงินตี้เก็บสะสมมาจากก้าไฟฟ้าตี้ประชาชนชำระในแต่ละเดือน รัฐมนตรีว่าการกระทรวงพลังงานจึงได้เสนอหื้อปรับเปลี่ยนแนวตาง โดยนำเงินจำนวนดังกล่าวมาใจ๊เพื่อลดภาระก้าไฟฟ้าหื้อกับประชาชนโดยตรง แตนตี้จะนำส่งหื้อตาง กกพ. เก็บไว้ ซึ่งแนวตางนี้ทำหื้อสามารถปรับลดก้าไฟฟ้าลงได้ทันที โดยบ่จ๋ำเป๋นต้องใจ๊งบประมาณแผ่นดินเพิ่มเติม ซึ่งตางรัฐมนตรีว่าการกระทรวงพลังงานก็ได้ผ่อว่า กกพ. เนี่ยจะเอาไปเยียะหยังอี้เนาะ เอามาหักลดก้าไฟหื้อกับประชาชนดีกว่า แล้วก็ยังจะจ้วยเอามาลดหนี้ของการไฟฟ้าได้แหมตวย อันนี้คือกำอู้ของนายอรรถวิชช์นะเจ้า พร้อมก็ได้เสริมว่า แม้รัฐมนตรีว่าการกระทรวงพลังงานจะบ่มีอำนาจโดยตรงในการกำกับดูแล กกพ. แต่ด้วยแนวตางตี้นายพีรพันธ์เสนอเนี่ย ทำหื้อ กกพ. ยากตี้จะปฏิเสธ ยากตี้จะปฏิเสธได้ ส่งผลหื้อก้าไฟฟ้าตั้งแต่เดือนพฤษภาคม 2568 ลดลงเหลือ 3.98 บาทต่อหน่วยเจ้า ตี้ปรึกษาของรัฐมนตรีว่าการกระทรวงพลังงานยังได้ระบุแหมว่า ขั้นตอนต่อไปในการปรับปรุงกลไกราคาพลังงานในระยะยาว คือการรื้อระบบราคาก๊าซตี้เป๋นต้นทุนสำคัญในการผลิตไฟฟ้า พร้อม จี๊ว่านับตั้งแต่นายพีรพันธ์เข้ามาฮับต๋ำแหน่งรัฐมนตรีว่าการกระทรวงพลังงาน ได้มีความพยายามปรับลดก้าไฟฟ้าอย่างต่อเนื่อง จากตี้เกยสูงถึง 4.70 บาทต่อหน่วยในเดือนพฤษภาคมปี 2566 ต๋อนนี้ลดลงมาอยู่ตี้ 4.15 บาท และกะล่าสุดจะลดเหลือ 3.98 บาทในเดือนพฤษภาคม 2568 เจ้า ซึ่งทั้งหมดก็เป๋นไปต๋ามแผนก๋านรื้อโครงสร้างราคาพลังงานเจ้า คนตี้ได้ฮับประโยชน์เต๋มๆ ก็คือปี้น้องประชาชนผู้ใจ๊ไฟฟ้าทุกบ้านทุกหลังคาเฮือนเจ้า เมืองหรือเปล่า ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง แล้วจะหื้อใผมาอู้ ซื่อศิลป์ถิ่นล้านนา สัพเพเหระ ม่วนงันสันเล่า กับแอ๋วชุติการ เหล่าชัย สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054 224 556 อโรคยาปรมาราภา คำพระท่านว่าไม่มีโรคเป็นโชคดี รัฐบาลทักษิณวันนี้ รักษาโรคฟรี 30 บาททุกคน 30 บาททุกราย ย บ่สบายกา มานั่งเหงากกงกอะ ยังบ่ไปหาหมอเหีย โอ้ย บ่กล้าไป บ่มีสตางค์ ก็จะไปใจ๊สตางค์อะหยังนักอะ บ่าเดี่ยวเนี่ยเปิ้นมี 30 บาทรักษาทุกโรค ก็ย้อน 30 บาททุกโรคนะกะ อุ้ย บ่กล้าไป อุ้ย มันเป๋นหลายโรค ก็ลองกึ๊ดผ่อกะ เป๋นโรคอะหยังพ่อง โรคขาดอาหาร เบาหวาน ใจ๋สั่น เป๋นโรคความดัน เจ็บหัวตั๋วฮ้อน เป๋นโรคกึ๊ดนัก บ่หลับบ่นอน แข้งอ่อนขาอ่อน บึดฮ้อนบึดหนาว โรคเก๊าโรคปวด ขี้ก๊านหลังยาว นั่งเอ๊อะนั่งหาว น้ำลายย้อยเตยเตย ลองคูณผ่อกะ 3 5 15 3 6 21 3 7 28 โอ้ มันจะเสี้ยงเป๋น 300 ป๋าย ต๋ายก็จ้างมันเต๊อะเฮ้ย เกิดแก่เจ็บตายทั้งหญิงชายไม่พ้น จะยากดีมีจนก็ไม่พ้นไปได้ หมั่นรักษาสุขภาพเอาไว้ กินอย่างอันใดต้องใส่ใจตัวเอง ต้องใส่ใจตัวเอง อุ้ย เนี่ยอะหยังเนี่ย ควันไฟจุ้งจุ้งจุ้งเนี่ย ย่างจิ๊นนะ มา มากิ๋นตวยกั๋น มันยังบ่สุกเตื้อ จะกิ๋นได้กาน่ะ เลือดย้อยโซ่ๆ หั้นน่ะ โอ้ น่า อย่างเอี้ยมันหวานดี สุกล้ำเป๋นพยาธิ หำฮะ หำฮะ เนี่ยเป๋นยา มา มากิ๋นตวยกั๋น เอาละ เอาละ โอ้ โอ้ย เจ็บต๊อง หั้น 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 อ้าว เจ็บต๊อง บอกแล้วบ่ฟังนะ นะ นะ โอ้ย ของบ่สุกฟั่งกิ๋น เจ็บต๊อง เออ สุกล้ำเป๋นพยาธิ หำฮะ หำฮะ ต๋ายจะลาดตึงหมู่ เอ้ย เจ็บต๊อง ไป ไป ไปโฮงยา จิ๊นตี้เหลือนี่เอาขว้างเหีย จะไปเอาขว้างเนาะ เอาใส่ถุงแซวๆ อุ้ย อุ้ย จะเอาไปกิ๋นตี้โฮงยา โอ้ ยังขางกิ๋นอยู่เนี่ย เปิ้นว่านะ ละอ่อนหันแต่กำเป๊า คนเฒ่าหันแก่กำกิ๋น เกิดมาชาตินี้มีทุกข์มากกว่าสุข ถึงเกิดมาตุ๊กข์ขอสุขภาพแข็งแรง ตุ๊กข์ก็ตุ๊กข์ซ้ำบ่มีเรี่ยวมีแรง จะต๋ายลงแดงเพราะเหล้าแดงเหล้าดำ เพราะเหล้าแดงเหล้าขาว อุ้ย เป๋นใด สบายดีแล้วเนาะ เออ สบายดี จ๋ำผมได้ก่อเนี่ย จ๋ำได้ก่ะ ใผอะ ผมนะ โอ้ มึงกะ อุ้ยไปโฮงยามาแล้วลู หมอเปิ้นบอกหื้ออุ้ยกิ๋นอาหารหื้อครบห้าหมู่อะ แล้วอุ้ยได้กิ๋นก่อ กิ๋นก้า หมู่หนึ่งป้อหลวงทอง หมู่สองป้อหลวงผาม หมู่สามป้อหลวงดี หมู่สี่ป้อหลวงตา ค้างหมู่ห้าป้อหลวงโอ๊ะ ไปบ่ลุก มันไก๋อยู่บนดอยปู๊น โอ้โห จะไปใจ้ยังใดอุ้ย อาหารห้าหมู่นี่หมายความว่าเนื้อ นม ไข่ ผลไม้ ผักสด บ่ใจ้หมู่บ้าน โอ้ อันนี้หมอ คนเฒ่าบ่เข้าใจ๋ แล้วมึงเหรอ ไปกวดผ่อแล้วกา โรคเอดส์อะ ไปตรวจแล้ว บ่เจอ บ่เจอโรคเอดส์กา บ่เจอหมอ เออ บ่รอดแท้กะบ่า ก็นึกว่าไปตรวจแล้วบ่ปะเนาะ เจื๊อของ HIV ก๋ายเป๋นว่าบ่ปะหมอ จะอี้ก็ยังบ่แน่ชัดเตื้อกาเนาะ สลาก็ตึงแกว่นแป๋งเพลงแต๊นะ คุณผู้ฟังเจ้า แกว่นแต๊ๆ เออ เฮาไปกึ๊ดอะหยังเนาะ บ่ปะหมอ สื่อศิลป์ถิ่นล้านนาเจ้า ตะกี้เป๋นเพลงของอ้ายวิทูร ใจพรหมเนาะ สมัยนั้นก็คือ 30 บาทฮักษาทุกโรค แต่บ่าเดี่ยวนี้ ณ ปัจจุบันนะเจ้า นโยบาย 30 บาทฮักษาทุกตี้ด้วยบัตรประชาชนใบเดียว นโยบายนี้จากการสำรวจนะเจ้า เป๋นนโยบายตี้ปี้น้องประชาชน เปิ้นฮ้องว่าถูกใจ๋นะ ถูกใจ๋นักตี้สุดนะเจ้า แล้วก็ถือว่าเป๋น 6 เดือนของรัฐบาลนะเจ้า นายกแพทองธาร ตี้ตางสำนักงานสถิติแห่งชาติรายงานผลในก๋านตี้ปี้น้องประชาชนน่ะจื้นชมหลายนโยบายของรัฐบาลตี้ว่ามาถูกตางละนะเจ้า แล้วนึ่งในหั้นนะ นโยบายตี้มาเป๋นอันดับนึ่งก็คือนโยบาย 30 บาทฮักษาทุกตี้เนาะ ด้วยบัตรประชาชนใบเดียวนี่นะ มีปี้น้องประชาชนหันชอบแล้วก็ เป๋นนโยบายตี้อยู่ในอันดับนึ่งเลย ก็คือเปิ้นเรียงในระดับมากสู่เถิงมากนี่นะเจ้า ห้าอันดับ อันดับนึ่งคือนโยบาย 30 บาทฮักษาทุกตี้ ร้อยละ 71.6 แล้วก็ นโยบายกระตุ้นเศรษฐกิจเงินหมื่นร้อยละ 55.3 กฎหมายสมรสเท่าเทียมร้อยละ 41.3 และการลดภาระค่าใช้จ่ายด้านไฟฟ้าพลังงานแก่ประชาชนร้อยละ 32.6 การส่งเสริมการท่องเที่ยวร้อยละ 30.3 อันนี้คือนโยบายตี้ปี้น้องประชาชนนะเจ้า ตี้มีการสำรวจความคิดเห็นเรียบร้อยโดยสำนักงานสถิติแห่งชาตินะเจ้า รายงานผลตี้ว่าปี้น้องประชาชนชื่นชมหลายนโยบายตี้รัฐบาลมาถูกตางละ และก็โหวตหื้อ 30 บาทฮักษาถูกตี้นำโด่งตี้คนพอใจ๋นักตี้สุดนะเจ้า แล้วก็การประชุมคณะรัฐมนตรีสัญจรเมื่อวันอังคารตี้ 29 เมษายนตี้ผ่านมาตี้จังหวัดนครพนม คณะกรรมการติดตามนโยบายและข้อสั่งการนายกรัฐมนตรี ซึ่งมีเลขาธิการนายกรัฐมนตรีเป็นประธานเนี่ย ก็ได้มีการรายงานความคืบหน้าในการดำเนินงานตามนโยบายตี้นายกรัฐมนตรีได้แถลงนโยบายและสั่งการไว้ในหลายประเด็น บ่ว่าจะเป็นเรื่องของโครงการคุณสู้เราช่วยเพื่อช่วยเหลือลูกหนี้รายย่อย ตั้งแต่ 12 ธันวาคม 67 ถึง 18 มีนาคม 68 มีผู้ที่ลงทะเบียนเข้าร่วมโครงการแล้ว 1.3 ล้านบัญชี การแก้ไขปัญหายาเสพติดในโครงการต้าวังผาโมเดล และธวัชบุรีโมเดล มุ่งสู่จังหวัดสีขาว เพื่อค้นหาผู้เสพยาเสพติด รีเอ็กซเรย์ ดำเนินการรีเอ็กซเรย์ได้ 1,066,407 ราย จากเป้าหมาย 4,112,206 ราย อันนี้ข้อมูล ณ 17 กุมภาพันธ์ 2568 ตลอดจ๋นการจัดสวัสดิการสังคม อย่างเช่น ดำเนินโครงการบ้านเพื่อคนไทย มีผู้ลงทะเบียนเข้าร่วมโครงการแล้วจำนวน 250,033 ราย ผ่านเกณฑ์คุณสมบัติการกู้สินเจื้อ จำนวน 135,678 คน ซึ่งคาดว่าจะสามารถเริ่มดำเนินการก่อสร้างได้ในปีนี้ คือปี 2568 แล้วก็สามารถเข้าพักอาศัยได้ในปี 2570 เจ้า อันนี้ก็เป็นโครงการเนาะ ตี้มีการสำรวจโดยสำนักงานสถิติแห่งชาติ รายงานผลตี้ป้อแม่ปี้น้องประชาชนชื่นชมหลายนโยบายของรัฐบาลนะเจ้า ตี้บอกว่ามาถูกตางละ แล้วก็จี้โหวตโด่งเลย ตี้ปอใจ๋นักตี้สุดก็คือ 30 บาทฮักษาถูกตี้เจ้า อ้าว ไอ้อุนะเจ้า บอกว่าขอฟังเพลงเมียครูตวยเน่อ อี้นะเจ้า ได้กะ ถ้าอยู่ในเงื่อนไขของเวลาและเวลาปอนี่นะ ยังบ่มีใผขอมาอี้นะ ตึงได้ฟังเจ้า ไปฟังเลยเจ้า ของการันตี เมียครู ด้วยกั๋น มีก้าปวดใจ๋ ถ้าเลิกกั๋นไปตึงบ่อาลัยอาวรณ์ ก่อนเลิกให้ขอตกลง บ่ต้องงงมาเคลียร์กั๋นก่อน บ้านหลังนี้จะเอาเมียใหม่มานอน เธอบ่ต้องงอนมาหาเรื่องหาราว ส่วนเธอห้ามมีป้อจาย จ๋ำไว้นายปะเมื่อใดจะหนาว ถ้าบอกกับใผว่าเธอเป๋นสาว ส่วนอ้ายเป๋นบ่าวจะบอกกับสาวกู้คน เลิกกั๋นไปเหียก็ดี อู้อย่างอี้ยุติธรรมเหลือทน ตั๋วอ้ายมันลูกป้อจายสุดล้น เอาแหละ หน้ามนต์เลิกกั๋นไปเลย ไปเลย ส่วนเธอห้ามมีป้อจาย จ๋ำไว้อี่นายปะเมื่อใดจะหนาว ห้ามบอกกับใผว่าเธอเป๋นสาว ส่วนอ้ายเป๋นบ่าวจะบอกกับสาวกู้คน เลิกกั๋นไปเหียก็ดี อู้อย่างอี้ยุติธรรมเหลือทน ตั๋วอ้ายมันลูกป้อจายสุดล้น เอาแหละ หน้ามนต์เลิกกั๋นไปเลย ไปเลย นะ เลิกกั๋นไปเลย ดูบทเพลงนี้ ยุติธรรมตี้สุดแล้วเนาะ เอ้ย คุณผู้ฟังเจ้า ดูเวลากำเดียวหอ บ่าเดี่ยวนี้บ่าย 2 โมง 50 นาทีละ อ่ะ ขออู้เรื่องนี้แหมหน่อยนึ่ง เพราะว่าเป๋นประเด็นตี้สำคัญเลยนะ เรื่องของ SML SML นะเจ้า ถ้าหากว่า กทบ. กทพ. คือกองทุนหมู่บ้านชุมชนใดนี่นะ ตี้เข้มแข็งและทำดีเนาะ เพราะว่าเงิน SML เนี่ยจะผ่านตาง กทบ. ก็คือกองทุนหมู่บ้านและชุมชนเมืองเนาะ ซึ่งมีคณะกรรมการถูกต้อง มีก๋านตั้งคณะกรรมการถูกต้อง มีก๋านส่งรายงานประจ๋ำปี๋ตี้เฮาต้องรายงานเนี่ย 2 ปี๋ติดต่อกั๋นเนาะ คุณสมบัติคนตี้จะได้ฮับ เป๋นว่า กทบ. ตี้จะได้ฮับ SML เนาะ ก็จะต้องเป๋นแบบนี้ มีคุณสมบัติตวยนะ แล้วตี้สำคัญคือต้องเป๋นนิติบุคคลนะ อันนี้คือคุณสมบัติตี้จะยื่นของบ SML ก็คือต๋ามไซส์นะ บ่ใจ้ไซส์เสื้อ SML นี่คือต๋ามขนาดประชากรในแต่ละชุมชนนะเจ้า ก็เลยเป๋น ถ้าบ่เกิน 500 คนเนี่ย S อีเนาะ S นี่คือ 200,000 เนาะ งบประมาณตี้จะลงไปถึงในแต่ละชุมชนผ่าน กทบ. ในหมู่บ้านนี่นะเจ้า กองทุนหมู่บ้านและชุมชนเมืองเนาะ น้อยอู้ตั๋วย่อ กทบ. แล้วก็มี 200,000 300,000 นี่เป๋นขนาด M ละเนาะ คือ 501 คนขึ้นไปละ แล้วก็ L นี่คือ 1,000 คน นักกว่า 1,000 คน อันเนี้ย 400,000 บาท คืองบตี้จะลงไปถึงชุมชน หื้อชุมชนได้บริหารนะ ได้บริหารก๋านใจ๊เงินตะนี้ จะบ่มีใผตี้จะไปยื่นมืออาศัย บ่ต้องไปหลงเจื้อ เพราะว่ารัฐบาลหันความสำคัญของชุมชนแต่ละชุมชนนะเจ้า เงินเนี้ยถึงชุมชนและกับบริหารโดยชุมชนตวย เพราะฉะนั้นก๋านตี้จะทำอะหยัง โครงการอะหยังในแต่ละชุมชนจะต้องมีก๋านทำประชามติเนาะ บ้านเฮาฮ้องว่าไปซาวเสียงป้อแม่ปี้น้องก็คืออยากได้โครงการอะหยัง อันเนี้ยคือต้องฟังเสียงในชุมชน แล้วก็ขับเคลื่อนไปด้วยกั๋น บางพื้นตี้ชุมชนเข้มแข็งต่อยอดได้แหม และเนี่ย งบในส่วนของ SML นะเจ้า เปิ้นก็บอกว่าทำดีเนี่ยมีเติมหื้อแหมนะ ถ้าชุมชนไหนทำดีนะเจ้า เอา เดี๋ยวจะมาอู้ต่อ เพราะวันเนี้ยเวลาหมด เวลาเสี้ยง เรื่องของ SML เนี่ยอู้กั๋นได้ตลอดเลย วันพูกจะบอกนะว่า เฮาจะเอาไปเยียะหยังได้พ่องนี่นะเจ้า ต๋ามตี้ในแต่ละพื้นตี้ตี้เปิ้นมีโครงการอะหยังต่างๆ เนี่ย เออ เปิ้นทำสำเร็จนะ เปิ้นทำอันนั้นอันนี้ บ้านเฮายังบ่มีเตื้อ จะได้เป๋นตางเลือกนะเจ้า เผื่อว่าไปประชุมคนในหมู่บ้านก้าอี้นะเจ้า เนาะ วันนี้ขอบคุณจ้าดนักในการติดต๋ามฮับฟังสื่อศิลป์ถิ่นล้านนา วันนี้มีใผแฮงพ่อง แฮงเล่าอี้นะ มีเพลงนี้ตวยนะ เออ บ่ใจ้ว่ามีเต้าของใผก่อตี้บอก จังซี้มันต้องถอน เนี่ย ถอนอย่างเดียวอี้บ่ใจ้นะ มีเพลงแฮงเล่านะ แหมบ่ปอน้อยเกยเปิดเพลงหรือว่าได้เกยได้ยินนะ ตี้ว่าเหม็นขี้ห่าอี้ก็ได้ เออเนาะ ประมาณนี้ก็มีนะ เหม็นขี้ห่าเล่าอี้นะ ตี้ว่าลูกเหม็นขี้ห่าป้ออี้เนาะ เดี๋ยวจะซ้อมมาเปิดหื้อเน่อ แต่ว่าอากาศฮ้อนๆ จะอี้ บ่มีใผกิ๋นเหล้าหรือว่าดื่มเหล้าแน่นอน เพราะอะหยัง อู้ เสี่ยงโรคภัยไข้เจ็บอะหยังต่างๆ เนาะ อากาศฮ้อนแล้วก็เพิ่มแอลกอฮอล์ความฮ้อนไปหื้อร่างกายแหม กั๋ว กั๋วนะเจ้า กั๋วจะเป๋นเมื่อยเป๋นไข้เนาะ ขอหื้อคุณผู้ฟังดูแลสุขภาพร่างกายกั๋นหื้อดีๆ เนาะ ในช่วงตี้มีอากาศเปลี่ยนแปลง บางวันก็มีฝน บางวันก็ฮ้อนแต๊เด้อ บางวันก็ตึงฮ้อนสลับฝนเนาะ อ่ะ เฮาต้องอยู่หื้อได้ ต้องอยู่รอดปลอดภัยนะ แล้วก็แหมอย่างนึ่ง ขอหื้อลดความเสี่ยงนะ พฤติกรรมตี้เสี่ยงกับโรคแอนแทรกซ์นี่นะ ตี้เป๋นข่าวตึงวันตึงวันว่าเป๋นโรคอันตรายร้ายแรงนะ อันนี้คือกรมควบคุมโรคเปิ้นบอกมาแล้วว่าเป๋นโรคอันตรายร้ายแรง หากพบสัตว์ต๋ายผิดปกติห้ามสัมผัสเด็ดขาด แล้วก็ห้ามจะขึ้นไปชำแหละ หยังเอามากิ๋นอี้บ่ได้นะ ห้ามเคลื่อนย้ายโตยหื้อแจ้งเจ้าหน้าตี้ปศุสัตว์ทันทีในพื้นตี้ ถ้าหากว่าพบว่างัวควายต๋ายอี้นะ เพราะว่าเป๋นโรคตี้ทำหื้อถึงขั้นเสียชีวิตได้ในตางภาคอีสานตี้เฮาได้ยินข่าวเนาะ แล้วก็ลามมาเถิงตี้ไหนล่ะ เออ ล่าสุดตี้ไหนคุณผู้ฟัง เออ อันเนี้ยบ่อยากจะหื้อเกิดกับคุณผู้ฟังแฟนรายการสื่อศิลป์ถิ่นล้านนา สวท ลำปางเจ้า วันนี้ลาไปก่อนเน่อ ใผแฮงเหล้าก็นอนหลับเจ้า กิ๋นน้ำนักๆ เน่อ กิ๋นยาสารพัดพิษกา เออ ถ้าสมัยก่อนบอกไปกิ๋นยาสารพัดพิษเหีย เอ๊ะนะ มีอยู่ก่อ เออ เดี๋ยวก่อนนะ ก่อนตี้จะลาจากกั๋นไป ลืม คุณผู้ฟัง ตางเพจ สวท ลำปาง คุณทรงพล สิริวรรณเลิศนะเจ้า ขอบคุณเจ้าตี้แชร์รายการหื้อ คุณมนต์ชนก อนันตวรา โตย โอ้ย หันเฟซบุ๊กนะเจ้า อ้ายต๋อย อมฤต จานุวี กับครอบครัวนะ เปิ้นได้ไปปะคุณทรงพลเรียบร้อยแล้วเนาะ ตี้พัทยา พัทยาฮ้อนก็จาลืมถามไปนะเจ้า ขอบคุณสลาดินโตย คุณสกุลรักษ์ เขื่อนปัญญาโตย กดไลค์หื้อแม่นอม ฟูปิง FC บ้านแม่กง คุณขวัญพิชัย คุณเอกสิทธิ์ แก้วธรรมชัย คุณวรวุฒิโตยนะเจ้า เขื่อนเมืองเนาะ คุณฟองคำ ตันโย คุณชูสมร กำธร คุณธนารักษ์ รัตนปาน มีรีวิวลำปางนะเจ้า คุณละวัน นอสีดาโตย ใจ๊ชีวิตหื้อมีความสุขทุกวัน ขวดน้ำ น้ำเขียว อีดอก ปี้เจ๊ก ธนัชชาโตยนะเจ้า คุณนภสรนะเจ้า คุณสุชาดา แก้วใน โชคดีมีความสุขแม่อ่อน ทุกคนนะเจ้า ขอหื้อได้ดังใจ๋นึกเน่อ ขอบคุณจ๊าดนักตี้มาฟังสื่อศิลป์ถิ่นล้านนาในวันนี้ ลาไปก่อน สวัสดีเจ้า สุมาเต๊อะ ปี้ผิดนัก อะยอมหื้อวัดหัวเข่าเลยโฉมยง ตั๋วอี่นายบ่ใค่วัดหัว แต่อายังกั๋วเพราะว่าเมาต๋ายโหง เจ็บหัวข้างเดียวมันก็ยังบ่หาย เจ็บหัวข้างเดียวมันก็ยังบ่หาย ขอร้องอี่นาย เกือบจะต๋ายเข้าโฮง นัดกั๋นไว้ว่าจะไปโลตัส เสียงดังฟังชัด ส่งเธอซื้อยกทรง ตื่นเมื่อเจ๊าไอ้แก้วเมามาหา ปัดทกจนแก๋งอ่อมมาแกล้มกับเหล้าแม่โขง เธอก็ฮู้ดีสองอย่างนี้ของมัก เธอก็ฮู้ดี สองอย่างนี้ของมัก ได้นั่งจดเหล้าอักอัก แมงต๋าใสมงมง สี่แก้วห้าแก้วผ่านไป แม้รสชาติถูกใจ๋ แก๋งบ่าดำกับแม่โขง ต่อจากนั้นมันก็บ่าหัวเข่ง เริ่มเสน่ห์จริงๆ เรื่องซื้อเสื้อยกทรง เปิ้นคิงมาเป๋นว่าหลับลืมตื่น เปิ้นคิงมาเป๋นว่าหลับลืมตื่น อายุเฮา 3 คืน นอนแก้ผ้าโพงโพง อาการนี้ตี้เขาเรียกว่าเฮง พอเจอแดดแจ้งแจ้ง สาบกะเหล้าแม่โขง กิ๋นยาผงแดงกับมะนาวก็บ่หาย กะหาเจดีย์ก็ได้ นั่งเมาหัวต๋ายโหง เออออกมาก็ใค่หากแต่ว่า เออออกมาก็ใค่หากแต่ว่า มันสาบแก๋งอ่อมหมา ขนคิงลุกโยงโยง นัดกั๋นไว้ว่าจะไปโลตัส เหตุตี้อ้ายผิดนัด ก็ย้อนเหล้าแม่โขง กิ๋นอะหยังมันก็บ่ลำเสี้ยงตี้ จ่ายบ่ดีบ่ดี นั่งแต่ตู้ลำโพง